LG전자 오브제 컬렉션 327L 3도어 스탠드형 김치냉장고 디오스 톡톡은 뛰어난 가성비와 세련된 디자인으로 소비자들의 마음을 사로잡습니다. 고급스러운 색상 선택이 가능해 인테리어와 조화를 이루며 소음이 거의 없어 조용한 환경을 제공합니다. 용량이 넉넉해 다양한 식품을 수납할 수 있으며 성능 또한 기대 이상으로 만족스럽습니다. 구매자들은 너무 만족스럽다며 기능이 많고 앱 연결이 편리하다는 긍정적인 후기를 남겼습니다. 이 제품으로 김치의 신선함을 오래도록 유지하세요. 지금 설명해드린 상품이 마음에 드시나요? 지금 바로 더보기를 클릭하시고 상품 링크를 확인해주세요. 감사합니다.